น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า จุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง 19 เถิง 20 นาฬิกา ทุกวันจันทร์ อังคาร วันพฤหัส ศุกร์ และวันเสาร์ ปบปะกั๋นในสถานีแห่งนี้ โดยความอนุเคราะห์ของหลวงป้อพระครูอนุศาสน์วรธรรม สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร พระอารามหลวง เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานที่ตั้งสถานี และทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วย ผอ.สถานี ดอกเตอร์จิรศักดิ์ ปันลำ ดอกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ทำงานอยู่เบื้องหลังสถานี โดยความเสียสละ โดยความอุตสาหะ โดยความมานะภาคเพียร ก็ขอขอบคุณหื้อท่านตังหลายตี้มีส่วนร่วม มีส่วนเกี่ยวข้องในการเผยแผ่ธรรมตางสถานีวิทยุนี้ทุกท่านทุกคน รวมถึงศรัทธาญาติโยมตี้ฟังอยู่ทางบ้าน ได้ร่วมจิตร่วมใจ๋ส่งก้าน้ำก้าไฟก้าใจ๊จ่ายของสถานี สนับสนุนสถานีมาโดยตลอด ก็ขอบุญกุศลนี้ จงส่งหนุนหื้อศรัทธาญาติโยมทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ มีสติปัญญา ป๊นสามารถก๋ำจัดตุ๊กข์ในจิตในใจ๋ได้ทุกวัน ทุกวัน ทุกวันเน่อ ปบปะกั๋นวันนี้วันตี้ 25 วันเสาร์ตี้ 25 เดือนมกราคม ศรัทธาญาติโยม นับจากนี้ไปก็แหม 6 วันเนาะ ก็จะหมดเดือนมกราแล้วนะ ปี๋ใหม่ศรัทธาอี่ป้ออี่แม่ ป๊อบแป๊บ ป๊อบแป๊บ ก็จะหมดเดือนมกราแล้วเนาะ เอาหยังบ่ได้หยัง เอาหยังบ่ตันหยังเน่อศรัทธา วันนี้ต้องขอขอบคุณน้องนัทนะ ตะกี้ได้อู้กั๋นกับลูกบ่าวว่า ตะคืนเสียงมันกระท่อนกระแท่น มันขาดไปเนื่องจากสัญญาณตี้ออกไปตางลิงก์ มันขาดหายบางช่วงเนาะ ก็ขอหื้อนัทว่า วันนี้เกาะตางไลฟ์สดเอาเน่อลูกนะ นัทก็ปฏิบัติต๋าม เกาะตางไลฟ์สดนะ โยมแม่เทียนแก้วหนองยาง กราบไหว้สาพระอาจ๋ารย์ วันนี้ชัดเจนดี ปะโถเจ้า สาธุเจ้า สาธุ ขอบคุณอี่แม่เน่อ อ่ะ ศรัทธาปบปะกั๋นแล้วเนาะ ก็จะปาไหว้พระสวดมนต์ แล้วก็วันนี้ก็เตสน์ธรรมปื๊นเมืองผูกตี้ 10 แล้วเนาะ อีกสองผูก 10 11 12 นะ วันจันทร์อังคารก็จบแล้ว อี่ป้ออี่แม่ตังหลายเนาะ อ้าว วันนี้ปบปะกั๋นแล้ว ไหว้พระสวดมนต์เน่อ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบหนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ไหว้พระสวดมนต์เรียบร้อยนะ ต่อไปก็จะได้เตสน์ธรรมปื๊นเมืองเนาะ แล้วก็สนทนาอู้จ๋าเรื่องราวต่างๆ อันเป๋นสาระ เป๋นข้อคิดสะกิดเตือนใจ๋ในวันนี้เนาะ ธรรมปื๊นเมืองผูกนี้ผูกตี้ 10 นะ จะต๋าผู้เกิดปี๋เล้าละกาไก่เนาะ ศรัทธา สิทธาตะนะ หรือว่าสิทธาตนี่นะ ศรัทธา สิทธัตถะ สิทธาตนี่ อ่านเป๋นกำเมืองว่าสิทธาตนะ ผู้เป๋นเจ้าของปี๋เกิดปี๋เล้าละกาปี๋ไก่เน่อ เอ้า ปู๋จาธรรมเอาคนเดียวเนาะ ถ้าได้เตรียมตั๋ว ถ้าฟังทุกวันก็คงเตรียมตั๋วไว้แล้วนะ แต่ว่าถ้าบ่ได้ฟังทุกวัน โจ๊ะโละมาฟังวันนี้ ก็ทำความเข้าใจ๋เนาะ จะปู๋จาเป๋นกัณฑ์ธรรมก็บ่ต้องล่นไปซื้อสำรับอันเน่อ ศรัทธา ข้าวตอกดอกไม้ธูปเผิ้งลำเตียนนะ ใส่ในขันหั้น ปัจจัยใส่สักบาท 2 บาทเป๋นกัณฑ์ธรรมก็ได้ละเนาะ ต๋ามจิตเจตนา 10 บาท 20 บาทก็แล้วแต่ แล้วก็อัน นำปัจจัยนี้ใส่บาตรก็ได้ ไปวัดตานขันข้าวก็เอาไปจ่อมตู้ก้าน้ำก้าไฟในวัด ข้อตี้ศรัทธาญาติโยมได้เข้าอยู่เป๋นประจ๋ำ เป๋นศรัทธาวัดใดก็ไปวัดนั้นเน่อ โยมน้องสมจิต อินทรวิจิตรเน่อ เตสน์หื้อแล้วปี๋ของเจ้าเน่อ ตุ๊ปี้อีลู่เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุปัตติพุทโธ โลกานาโถ สุโข พุทธานันติ สาธะโว ดูราสะปุริสะตังหลาย จาตกะอันนี้พระพุทธเจ้าหากเตสนาไว้ ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นประเสริฐได้ถือกำเนิดเกิดในโลกาในโขงปารา เมืองกว้าง มีจื้ออ้างว่ากัปปิลวัตถุนครา มีพระปิตาจื้อพญาศรีสุทโธทนะมหาราชา มีมาต๋าแม่เจ้าจื้อสิริมหามายา เมื่อหน่อพุทธาต๋นบุญกล้าเสด็จจากจั๊นฟ้าตุวติงสาหนโลกโลกา และกล่าวไว้ว่าเป๋นวันพัด คืน 15 ค่ำ พร่ำว่าเป๋นวันวิสาขปุณณมี ปี๋ระกาเมืองเล้า เมื่อหน่อพระพุทธเจ้ามาได้ 7 วัน กำมาตันจักหลากเอานางผู้เป๋นมาต๋ากล้าพรากต๋ายไป ส่วนหน่อห่อใจ๋อ่อนน้อยได้นามจื้อซอยว่าสิทธัตถะกุมาร กั๋นมีไวยาก๋านขึ้นใหญ่ เจ้าก็ได้เสวยราชาสัมปัตติเป๋นราชบุตรโดยทิยวิสุทธิ์ ก็มีหั้นแลนา เอกทิวสัง ยังมี ในวันนึ่งนั้นเล่า หน่อโพธิสัตว์เจ้าไปสู่สวนอุทยาน ก็ได้หันยังสงสารหลายแล คือหันคนเฒ่าแก่กำจะลา หันคนนานาเป๋นพยาธิ ได้ทะลงตุ๊กข์ไหม้หมาดหลายประก๋าน เป๋นตุ๊กข์อันทรมานแต๊โสด ตันตังผู้ออกบวชและคนต๋าย ก็เจ้าก็คะนิง หมายอยู่ใจ๋ใจ๋พิจารณาไว้เป๋นกรรมฐาน กั๋นคืนสู่ปราสาทเจียงคานแล้ว เต้าต๋นหาแต่งต๋นแล้วก็หันยังนางแก้วหมู่ปริวารอันหลับนอนมีอาก๋านต่างๆ นานา เจ้าก็พิจารณา ร่ำเปิงเถิงอนิจจัง ทุกขัง อนัตตา ว่าสังขารนี้นา บ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา ในกาละนั้นนานางยโสธราหน่อเนาก็ผ่าสูติลูกเต้า เป๋นจายก็มากฎหมายใส่จื้อว่าลาหุล ตกปายลุนมาก็คะนิงในใจ๋อยู่ใจ๋ใจ๋ ว่าลูกเมียกูนี้ใส่มาเป๋นบ่วงก้องหัวใจ๋ กวนกูหนีไปปะบวชปรับพจารัตติยา คืนนั้นยังไปแจ้ง เจ้าก็กล่าวแทงเซิ่งสัตตะอำมาตย์ว่า หื้อแต่งฮังม้าอาจตั๋วดี หื้อเถิงยามไหว้ตี แล้วก็สัตตะอำมาตย์แก้ว ต่างต๋าก็ห่างยังม้าอาจากัณฑกะไว้ เจ้าหน่อไท้ก็ลำเปิงว่า กิริยาอันกูจักไปผ่อดูลูกนั้น กิริยาอันกูจักไปบวชนั้นก็บ่สำเร็จ ได้แลนา กุกูนี้เป๋นดังราหูกังบนต้นพระจันทร์อันแจ้งในโลกันตะโลกลา ต๋นเจ้ามะคะนิงสันนี้แล้วก็กลาดแคล้วย่องเยาะเข้าไปดูตี้จิ่มใก้ประตู๋ผาสาท ก็หันยังน้อยนาฏปิมปา นอนไสยาตะแข็งซ้าย แล้วเอามือขวาย้ายกอดเจ้าราหุลหนอหนาว ราชปุตตา กันว่ามหาสัตว์เจ้าเล็งผ่อแล้วเล่าไปมา จึงย้อนไปหาสันตะอำมาตย์อันหังมาอาจอาจารย์ในเตวดา ก็มาดลใจ๋กังบังไว้ บ่หื้อคนตังหลายได้ฮู้และหัน ก็มีหั้นแลนา อะถะกาเล ในกาละนั้น มหาสัตว์เจ้าก็เต้าขึ้นขี่ม้ากันดกะเหลียวไว บ่จ๊าเฉพาะหน้าออกเวียงใจ๋ กันเสด็จไปลอดฝั่งน้ำเนรัญชรา ก็เอาดาบสีกาสะหลีกั๋นใจ๋มาตัดพระเมาลีเกศเกล้า และยังเอาเครื่องเจ้าราชาทรงผ้ากาสะยะ ย่อมฝาดเอายังอัฐ บริขารคาดกายา เจ้าก็กระทำทุกกะกะละกิริยาอดอาหาร ก็ไปปบปะคณาจ๋ารย์ตึงห้า เขาก็มีศรัทธาแก่กล้า ถ้าอุปัฏฐากก็ยังหากบ่ได้ทรัสพญา อันส่วนว่าปัญจวัคคีย์ตังห้า อันฮู้อยู่ทารักษานั้น ก็มาอิ่มก๋ายมีใจ๋เบื่อหน่ายก็หนีไปแลนา ส่วนมหาสัตว์เจ้าก็เต้าบำเพ็งปารมีไปใจ๋ใจ๋ ยามนั้นไส้เตวดา อันฮักษาอยู่แล้วก็นิมนต์เจ้าต๋นแก้วฉันอาหาร พญามัคควานเจ้าฟ้าลงมาสู่ใต้โลกโลก๋า ก็มาอุปมา ดีดพิณสามสาย หื้อเจ้าได้คะนิงหมายหยุดหย่อน หากมาผ่อนยานสายนัก ก็จะพังบ่ม่วน เอาสายเคร่งตึงแลบล้วน ก็บ่ปูนดีฟังกั๋น เอาสายเสียงดังสะหน่อยป้อย บ่เคร่งยานหย่อนไปมาไป ก็เสียงวอนใหญ่เพราะม่วนมีมา เจ้าก็พิจารณาฮู้โดยผญาอันต๋นอินตาอุปมาไว้เต้า ต่อเต้าได้ 6 วรรษา ต่อเต้าได้ 6 วรรษา เจ้าก็มานั่งอยู่ใต้ร่มไม้โพธิ์ชะไล อันมีจิ่มใก้แม่น้ำเนรัญชรา กั๋นรุ่งแจ้งสว่างมา ก็มีนางหน่อแก้วจุจาดา เอาข้าวมธุปายาส 40 ก้อน มาถวาย เจ้าก็ปฏิฆาหกะหมายฮับเอาแล้ว อันว่าต๋นแก้ว ได้ฉันดังอั้น มหาสัตว์เจ้านั้นก็เอาทะไลคำมากระทำสัจจะอธิษฐานว่า กั๋นบุญหยุมสมปานจักได้ทรัสผญาสัพพัญญูดังอั้น ขอถาดคำลูกนั้นได้ไหลดันขึ้นสู่เหนือน้ำนั้นเต๊อะ ว่าอั้น ยามบัดเดี๋ยวนั้นทะไลคำก็ไหลขึ้นต๋ามกระแสแม่น้ำ แล้วก็พร่ำจ๋มลงไป ซ่อนยังทะไลคำสามใบ อันเป๋นไป อันพระพุทธเจ้าตังหลายอันได้ผายผ่อนกระทำมาแต่ก่อนนั้นแลนา อันว่ามหาสัตว์เจ้า ก็ได้เข้าไปสู่ยังร่มเก๊าไม้รุกขา คือเก๊าไม้โพธา ก็นั่งบำเพ็งภาวนาไปใจ๋ใจ๋ ยามนั้นโสไสโสธิยพราหมณ์เอายาคาแปดกำมาถวาย เจ้าก็หมายฮับเอาแล้ว ก็ก๋ายเป๋นแต้นแก้ว ปัลลังก๋านก่อนได้ตรัสผญาสัพพัญญุตญาณ ยามนั้นพญามารต๋นหยาบจ๊า ก็เกลียดกล้าโกธา มันก็เอาบริวารมามวลหมู่ อันมาจิ่งลู่เอาแต้นแก้วมหาสัตว์เจ้าคะนิงแล้วบ่ย่านกั๋ว มีสติสัมปชัญญะตั้งตั๋ว อยู่หมั่นกระทำบำเพ็งธรรมไปใจ๋ๆ เจ้าก็คะนิงได้เถิงปารมีญาณอันกระตำมานางธรณีอันฮักษายังแผ่นดิน ก็บุบุ่นออกมาปายนอกมา ก็มารูดเกศาอันหมวดเกล้า น้ำนั้นเล่าก็ไหลนองปะเอาหมู่มารต๋ายก๋องซ้อน ก็บ่เสสะหลอก็มีแลนา อันว่ามหาสัตว์เจ้าตรัสผญาแล้วก็กลาดแคล้วไปสู่ในตี้อยู่สงัดสัตตะเจ็ดแห่งตี้มีแลนา พาณิโจ อันว่าป้อก๊าเกวียน 500 อันนั่งป้อยก็ยังมีตะปุสสะและมัลภลิกะเป๋นเก๊า ก็ได้เอาข้าวสตุก้อนสตุผงมาถวายพระเจ้า พระพุทธเจ้าก็ปฏิกหะหมายฮับเอาแล้วต๋นหน่อแก้ว ฉันแล้วก็เสด็จไปสู่ในตี้อยู่ปัญจวัคคีย์ตังห้าอันรอท่าฟังธรรมเตสนา สัตถาสัพพัญญูพระพุทธเจ้า หากเตสนาเล่ายังธรรมจักกัปปวัตตนสูตร โกณฑัญญะเถรเจ้าก็ได้ดวงต๋าหันธรรม ได้กระทำบำเพ็งไปใจ๋ๆ ก็ลวดได้เถิงอรหันตาผละจุต๋นจุองค์องค์ก็มีหั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าประเสริฐ ต๋นล้ำเลิศในติโลกา ได้เตสนาโผดสัตตาและมวลหมู่หื้อเข้าสู่นิพพานด้วยประก๋านต่างๆ ลางพ่องก็ได้บวชเป๋นภิกขุภิกขุณี และได้เป๋นอุปาสกะอุปาสิกา ก็ได้เถิงโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภาร อันได้กตาธิก๋านมาแต่ก่อนก็มีหั้นแลนา สัตถา สัพพัญญูพระพุทธเจ้า ก็อยู่ตราบต่อเต้าอายุ 80 ปี๋เต๋มถ้วน เจ้าก็ได้เข้าสู่นิพพานไปก็มีหั้นแลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันตั้งใจ๋อยู่ดาฟังพระธรรมเตสนาอันจื้อว่าสิทธัตถะ ออกบวชปากั๋นจ๋ำไว้ในมโนทวารวิถีจิตไปใจ๋ๆ กันว่าได้มั่งปัญจขันธ์ตังห้า บุญจักนำไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ เมื่ออยู่เตียมตันแตบต๋าย พระบาทไท้อินต๋า หื้อได้ไปไหว้สาพระเกศแก้วจุฬามณีสะหลีมหาธาตุ อย่าได้หื้อขาดสักวันศีลก็มีหั้นแลนา โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดได้เกิดมาในปี๋เล่าจาติก่อนเก่า ได้ร่วมกับเจ้าสิทธัตถะ ได้เกิดมาหลายจาติในสงสาร ปายลูนมาได้เอาจิตตวิญญาณไปสู่ยังตี้อยู่เก๊าไม้เดื่ออันมี ผีเสื้อฮักษาอยู่ จึงได้ฟู่อู้เจียรจ๋ากั๋นไปมาว่า ดูราเจ้ากูเหย เฮาจักอยู่กับสูตี้นี้ บ่ควรแต๊แลนา เยียะว่าพยาโรคาพยาธิมาบังเกิดแก่ตูข้า จึงขอลาไปก่อนแด่เต๊อะ จักไปเอาก๋ำเนิดเกิดตี้ไหน ขกูลแห่งคนตังหลายปู๊นแล เยียะว่าปายลูนมีพยามาบังเกิดแก่ตูข้าสันนั้น จักขงขวายหามา ยังเครื่องขียาปู๋จามาหื้อสูเจ้า ฮับเอายังพยา พยาธิตังหลายนั้นไปเต๊อะ กั๋นว่าเจียรจาสั่งลายังผีเสื้อต๋นนั้นแล้ว ก็ได้เอาจิตวิญญาณมาเอาปฏิสนธิก๋ำเนิดเกิดในคัพภมารดาแห่งต๋น จึงได้เกิดเป๋นคนหญิงจายในโลกนี้แลนา ปุคคละหญิงจายฝูงใดเกิดมาในปี๋เล่า ได้ก๋ำเนิดไหว้พระธาตุเจ้าหริภุญชัย อุตตมะตานัง ยอดตานแห่งต๋น หื้อได้สร้างยังธรรมสิทธาตาน เป๋นธรรมจะต๋าแห่งต๋น หื้อได้สร้างยังเวชกุฏิเป๋นตาน ก็จักเป๋นมังคละอันผาเสริฐ ปาหื้อได้เกิดสัสดี อานิสงส์มากกว้างมากนัก แม่นจักผาถนาเอายังสุขสามประก๋าน คือสุขในสงสารโลกหล้า สุขบนจั๊นฟ้าคงสวรรค์ คือกั๋นผละบุญเตียมตานอันผาเสริฐ จักได้ไปสู่จั๊นฟ้าเลิศนะเนรปาน จงหื้อตานน้อมนำข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด หมั่นกดแขวดฮักษาภาวนา ไปใจ๋ๆ ก็จักสมกำมักใฝ่จุประก๋านบ่อย่าจะแล นิทธิตัง กิริยาอันกล่าวแก่ยังสิทธัตถะ ออกบวชลวดนิพพานอันย่อแคบ ก็บังคมสมเร็จ อ้าว จบลงไปผูกตี้ 10 แน่ศรัทธา โอ้ จัดเร็วอะละเนาะ ผูกตี้ 10 ละ แหมสองผูกนะ จากนั้นก็จะได้สนทนาอู้จ๋าสาระธรรมต่างๆ ต๋ามจื้อของรายก๋านเนาะ โอกาสตังหน้า ก็รอแหมสองผูกเนาะ วันนี้ใผเป๋นเจ้าภาพเจ้าศรัทธา อ้าว ยกขึ้นมาเน่อ เจาะใส่เกล้าใส่หัว อธิษฐานเอาสุขภาพพลานามัยหื้อสมบูรณ์แข็งแรง นะ อุทิศบุญไปหื้อใผก็นึกลำเปิงนึกในใจ๋เอาเน่อศรัทธา เอานับหนึ่ง นับสอง นับสาม เอายกเนาะ ยกต๋ามตี้หิ้งพระหรือว่าวิทยุก็ได้นะ เรียบร้อย เอาวางไว้เลย สาธุ ชัยสิทธิ ดีหลี อาจารย์ ในวันนี้หากก็เป๋นวันดี สลีสุปมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย เจ้ามูลศรัทธา โยมแม่โยมปี้โยมน้องตังหลายได้น้อมนำมายังกำกัณฑ์เตสน์ ก๋านสำรับกัณฑ์เตสน์ ธรรมจะต๋าปี๋เกิดสิทธัตถะ ชะตาผู้เกิดปี๋เล่า ละกาไก่ ซึ่งอาตมาภาพได้เตสน์จบลงไปแล้วนั้น บัดนี้ต๋นตั๋วแห่งอาตมาภาพก็ได้ปฏิฆะฮับเอาแล้ว ก็ขออำนวยอวยใจ๋หื้อเจ้ามูลศรัทธาผู้เป๋นจัดมีจะต๋าปี๋เกิดปี๋เล่า ละกาไก่นี้ หื้อได้อยู่ดีมีสุขพร้อมกับศรัทธาทุกคนทุกท่าน ตี้ฟังรายก๋านค่ำนี้แลงนี้ ได้ฟังน้ำฟังธรรมตวยกั๋น หื้อได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน พยาธิอาพาธ เคราะห์เข็ญเวรภัย ความกังวลอันตรายในจิตในใจ๋ศรัทธาท่านเจ้าก็ดี ลูกหลานต้านเต้าญาติกาวงศ์วานแห่งท่านก็ดี โดยเตจะปุญญาปารมีอันนี้ จงขจัดปัดเป่าหื้อได้มลายหายไป นับแต่นี้ไปหน้า ขอศรัทธาท่านเจ้า โยมแม่โยมป้อโยมปี้โยมน้องทุกท่านทุกคน หื้อได้อยู่ดีมีสุข จักฮิก็ปันมา จักหาก็ปันได้ จักเดินทางขึ้นเหนือล่องใต้ก็ขอได้ปลอดภัยในทุกเส้นทาง มาดแม้นว่าจะอุทิศผลบุญตานี้ ไปหื้อยังเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา อินตาพรหมยมราช ครุฑนาคน้ำไป ปรมัยไอสวน ญาติกาทั้งหมดทั้งมวล สัมภเวสีทั้งหมดทั้งมวล ตี้ปุ้นล่วงลับมรณาไปเขวิบากตี้ไหนตังใด ก็เอาบุญนี้ไปโขดไปคาย ไปยกไปย้ายจากตี้ยากพรากจากตี้ตุ๊กข์ได้เถิงสุข เป๋นตี้แล้วคือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้อ ศรัทธา วันนี้เตสน์ไปต๋าตุ๊บไป ตื่นตั้งแต่ตี 4 ตี 5 ลุกมาเยียะก๋านเนาะ ได้แป๋งซุ้มอีกหลังนึ่ง ศรัทธาสุมาเต๊อะเนาะ แป๋งซุ้มอีกหลังนึ่งไปถวายงานปอยหลวงหลวงป้อวัดศรีภูมิมา วันก่อนได้ไปติดตั้งหื้อแล้วซุ้มนึ่งด้านทิศเหนือ วันนี้ก็ไปติดหื้อด้านทิศตะวันตกเนาะ แล้วก็ตั้งแต่เจ๊ามาละศรัทธา ตั้งแต่เจ๊าก็เก็บรายละเอียดส่วนของซุ้มต่างๆ ตี้บ่แล้วเสร็จในค่ำคืนตี้ผ่านมา เก็บรายละเอียดเรียบร้อย คนขับรถไปธุระมาก็ยกไปติดตั้งหื้อหลวงป้อ เสร็จปอค่ำปอมืด กลับมาเถิง โอ้ มาเผี้ยวมาพัดปัดกวาดสถานตี้ทำงาน แล้วก็จะแป๋งอีกชุดนึ่ง เป๋นชุดตี้สำหรับศรัทธาญาติโยมไปแอ่วงานปอยหลวงตี้วัด จะได้ถ่ายรูปเป๋นตี้ระลึกเนาะ ไปนั่งถ่ายรูปเป๋นตี้ระลึกเนาะ ก็ต๋อนนี้ได้กลับ ได้มาจัดรายก๋านก็เลยเหนื่อยเลยเพลียเนาะศรัทธา ส่งน้ำมาก็มานั่งจัดรายก๋านเลย ก็เกือบบ่ตันนะตะกี้นะ ส่งน้ำมาเกือบจะ 10 นาทีกั๋นเนาะ เลยเวลาเลยมา ปบปะกั๋นวันนี้ วันตี้ 25 วันเสาร์ตี้ 25 เนาะศรัทธา งานหลวงป้อจะมีวันตี้ 30 31 เนาะ ใก้จะเถิงแล้ว แหมกี่วัน แหม 4 วัน 5 วันอะ แหม 4 วัน นับจาก 26 27 28 29 4 วันศรัทธา ก็มีเวลาหื้ออาตมาได้ไปจ้วยหลวงป้อแหม 2 วันน่ะ เออ วันพูกก็จัดก๋าน จัดก๋านซุ้ม จัดก๋านหยัง แล้วก็จะไปติดตั้ง 27 เนาะ 28 ก็จะเดินทางไปห้วยงูใน ห้วยงูในจะเข้ากรรมรุกขมูล รุกขมูลธุดงควัตร วัดโสภณาราม หรือว่าบ้านห้วยงูใน ซึ่งเปิ้นก็จะมีก๋านสร้างธาตุเจดีย์เนาะ บูรณะปฏิสังขรณ์ธาตุเจดีย์ ก็จะเข้ากรรมเหียก่อน ศรัทธาญาติโยมจะร่วมบุญร่วมกุศลตวยหลวงป้อเนาะ อาตมาภาพเป๋นเจ้าภาพก๋วยเตี๋ยว ก็แจ้งมาได้เนาะ มาเป๋นเจ้าภาพตวยกั๋น แม่ตันพัดป้อมว่าอย่างใด นมัสก๋านวันพระอาจ๋ารย์เจ้า อันแม่ว่าจะ โอ้ เจ้าเด้อ อันแม่หอมตี้ว่าก๋วยเตี๋ยวน่ะ อย่างละ 50 ตี้ 2 ปีน่ะ เจ้าแม่ ได้ก่ะ จ้ะ ตี้ 100 นั่นนะ พระอาจ๋ารย์หอมแม่ อันตี้นั่นน่ะ อย่างละ 20 บาท 20 บาท แล้วก็หอมสถานีแม่เหีย 40 เด้อ เขียนมาเด้อ ว่า แล้วก็เหลือ 60 พระอาจ๋ารย์หอมแม่ จุ่มเด้อ ตี้ว่าตาน ตี้ว่าหมู่นั่นน่ะ บอกหมู่ จวนหมู่ไป เปิ้นบ่มี เปิ้นว่าบ่มีใผไป เพราะว่า อัน เอ้ย อันน้อยนั้นตี้ว่าผัวอันปานีน่ะ เปิ้นต๋าย เปิ้นจะเสียอัน ใผก่อ วันจันทร์ เอ้ย อัน เอ้ย แฟนอันน้อยนั้น เอ้ย เอ้ย อันนั้น อ๋อ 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 เปิ้นต๋ายนี่ ต๋ายแต่ว่า ส่วนชื่อ เปิ้นจะเสียวันจันทร์ ราชนีล่ะ อ๋อ เอ้ย เนาะ เออ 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 บ่มีใผไป เออ เป๋นหยัง เป๋นหยัง เปิ้นเสียวันจันทร์ เจ้า เออ จันทร์นี่ 27 อยู่เหรอ หึ เจ็ด อันนั้นวันตี้ 30 31 เป๋นหยัง มาก็เป๋นหยังเด้อ สาธุ สาธุ เจ้า แม่ เจ้า จวน แม่นั่นเคยไปนะ เธอมีรถ เออ เออ เจ้า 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 ไม่เป็นไร ไม่เป็นไร เนาะ เอาแม่อย่างละ 20 เด้อ เออ 20 สาธุ โอนไป 200 เด้อ เจ้า ได้เลย ได้เลย หอมหื้อไปหลายๆ อย่างเนาะ เจ้า สาธุ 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 เจ้า ได้ละ โอเค เอา ปันกั๋นคนเล็กคนน้อยนะ เอา ศรัทธาญาติโยม 080 8844173 เนาะ เอา ก็งานยังอู้บ่จบเตื้อเนาะ มีโทรมาคั่นรายก๋านลัดมา แล้วก็ตี้วิทยาลัยสงฆ์นครลำปางนะ ศรัทธา วันตี้ 7 ตี้ 8 เนาะ วันตี้ 7 ตี้ 8 วิทยาลัยสงฆ์นครลำปาง แล้วก็วันตี้ 10 เถิง 16 เนาะ 10 นี่พระราชทานเพลิง วันตี้ 10 นี้ เจิญศพของหลวงปู่พระราชธรรมจินดานายก สุประสาท นกหัสดีลิงค์นะ แม่บุญนัก วุฒิเดช ว่า อาจารย์ มา จะว่าอันโอนตังค์ไปปุ้นแล้วเนี่ย เจ้า โอนไปแต่เจ๊า อันโอนหื้อ จ้วยกดแชร์ โรงทานตวย 100 แล้วกะ ถ้าฟังวิทยุไปก่อนว่าฟังหั้นน่ะ บ่ได้อู้อะ ไปฟังอะ โรงทานก๋วยเตี๋ยวกับอัน 10 ปฏิทินนั่น 150 นะเจ้า ตวยกับน้ำกับไฟตวย เจ้าแม่ โอนไป 250 นะเจ้า จ้า โอเค ได้ ได้เตี้ย ฮะ ได้เตี้ยนะ ปฏิทินเถิงเตื้อกะ ว่าอันปฏิทินได้เถิงแล้ว อ๋อ เถิงแล้วก็จะโอนตังค์ อ๋อ ไป ตังค์ เจ้า อ๋อ ได้กะ ได้แล้ว ได้แล้ว เจ้า จ้าแม่ อันโรงทานด้วยเด้อ ก๋วยเตี๋ยว อ๋อ ได้เจ้า เจ้า โรงทาน เจ้า ก๋วยเตี๋ยว สาธุเจ้า เจ้า สาธุเจ้า แม่บุญนักเจ้า อ้าว ปี้น้อง ปี้น้องดอยสะเก็ด เด็ดสะกอย เจริญพร เจ้า ไหว้สาเจ้า โยมแม่ โยมแม่ เจ้า แม่โอนสตางค์เมื่อ 4 โมง 22 นี่เน่อ 22 42 4 โมง 420 422 เจ้า เจ้า อัน 200 เน่อ เจ้าแม่ แต่ตุ๊ลูกจะเอาไปจัดก๋านเด้อ เจ้า ได้เลยเจ้า เจ้า สาธุ เจ้า บุญรักษา โอ้ แม่นวลยอดคำปัน เจริญพร แม่เพ็ญ ณ ลำพูน อาจารย์เจ้า อาจารย์ เจ้าแม่ โอนฝากอาจารย์หอมก๋วยเตี๋ยว ท่านว่าอาจารย์จะไปห้วยงูในวันใดเจ้า แม่เพ็ญ เฮาจะไปวันตี้ 28 ต๋อนเจ๊าแม่ อันจะ อันหอมก๋วยเตี๋ยว 100 แล้วก็ไปห้วยงูใน 100 นะเจ้า เจ้า ก๋วยเตี๋ยว 100 เจ้า ห้วยงู 100 ก็เจ้า เจ้า จ้า สาธุเจ้า โยมแม่ เจ้า ศรัทธาเนอะ วันตี้ 7 ตี้ 8 เนาะ ตี้วิทยาลัยสงฆ์นครลำปาง วันตี้ 7 นี้มีตั้งแต่ต๋อนเจ๊าเนอะ ศรัทธา เปิ้นจะทักษิณานุปทานกิจ แล้วก็ต๋อนบ่าย ต๋อนบ่ายก็พิธีเปิด เตสน์ตั้งธรรมหลวง เตสน์มหาชาติ เจริญปอนแม่ เจ้า แม่ศรีเจ้า โอนไปแต่วาแล้วเนอะ ต๋อน 9 โมงป๋ายนะ เออ แม่ศรีสุรินทวงศ์เนาะ เจ้า แม่หอมก๋วยเตี๋ยวล่ะ ก็หยังก็ แม่นแล้วเจ้า แม่ก๋วยเตี๋ยวเต้าใด 200 ตี้ตะวานะ อ๋อ ก๋วยเตี๋ยว 9 โมงจะปึงละ อ๋อ เจ้า ก๋วยเตี๋ยว 200 จ้า ก๋วยเตี๋ยว 200 นี่ได้หกถ้วยนี่ ถ้วย 30 สาธุเน่อ คนเล็กคนหน่อยไปเนาะ เจ้า ขาดเหลืออย่างใดอาตมาก็เติมเองอยู่แล้ว ศรัทธา จ้ะ สาธุเจ้าเนาะ ก็ตั้งใจว่าจะเอาโรงทานไปถวายหลวงป้อเนาะ คือ อ้าว เจริญพรแม่ลูน แม่ลูนเตยาหาดผู้ได้ โอ้ พระอาจารย์เจ้า พระอาจารย์เจ้า โอนตังไปแล้วเจ้า เจ้า โยมแม่ลูนเตยา ถึงแล้ว เออ ถึงแล้ว มันปอก่อเจ้า ฮะ มันปอก่อ มันเถิงก่อ โอ้ บ่เป๋นหยัง เถิงแล้ว เถิง เออ เต้าใดก็ได้ อีแม่ บ่เป๋นหยัง เออ 200 เกินก็ดี ขาดก็ได้ ไม่เป็นไร ใช่ ก็มันขาดได้ ขาดก็ไม่เป็นไร เกินก็ได้ ขาดก็ดี ขาดได้บุญ เออ จ้ะ ต๋ามดีพระอาจารย์ มันขาดก่อเจ้า เออ บ่เป๋นหยังอีแม่ สาธุเน่อ ขอบคุณแม่ลูนนะ เจ้า เออ ปี้น้องหาดผู้ได้ บ่ได้ไปแอ่วหากั๋นเลย เมินละ เออ นั่นกะมีโอกาสจะไปหาเน่อ ถวายความเคารพหลวงตากฤษ ถวายความเคารพครับตุ๊ลุง ตุ๊ลุงจะออกไปไหมเนี่ย ไปครับ วัดห้วยงูในนะ ไปครับ เมื่อกี้เนี่ยไป เมื่อกี้เนี่ย ตอน 6 โมงกว่านะ เอาไปไหน ไม่ เข้ารายการนี่ไง อ๋อ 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 สาธุครับ จะหมดเวลาได้ 23 แล้วมั้ง อ๋อ จ้ะ จ้ะ เหมือนกันครับ สาธุครับ แม่อำพรบุญหมื่น จ้า เจริญปอน อี่แม่สบายดีก่อ เจ้า เจ้า บ่ค่อยสบาย เออ เออ แม่จะขอฮอมมันโฮงตานน่ะ ก๋วยเตี๋ยวล่ะ อ๋อ เจ้า ได้กะ สอง แม่ ตี้ อำพร 200 เนาะ แล้วก็ฮอมห้วยอะหยังน่ะ ห้วยงูใน 500 เจ้า มา เจ้า เป๋น 300 เนาะ เจ้า สองตี้ ก๋วยเตี๋ยว เจ้า 100 บวก 100 แล้วก็ห้วยงูในแหม 100 เป๋น 300 เนาะ จ้า เจ้า เจ้า เดี๋ยวรอถ้าหลานลูกเขยมาแล้วจะโอนให้นะเจ้า สาธุเจ้าแม่ เออ จ้า แม่ยายเขาสบายดีเนาะ เจ้า แม่ยายเขาก็สบายดีเจ้า เออ สาธุเนาะ ระลึกเถิงแม่ยายตวย สบายดีอี่แม่ อากาศมันบ่หนาวละช่วงนี้ หนาวต๋อนเจ๊าๆ เนาะ จ้า ขอบคุณแม่นะ อนุโมทนาบุญ เจ้า จ้า สาธุเจ้า อยู่ดีมีสุขเน้อ โยมแม่อำพร บุญหมื่น แม่กาบแก้ว ศรีอินทร์แก้ว เจ้า อันห้วยงูในเป๋นบ้านของคุณกนกพิษ ชัยนา แม่นก่อเจ้า แม่นแล้วอี่แม่ เออ อันฮอมปันแม่สัก 100 นะเจ้า แม่กาบแก้ว 200 นั่น เอาฮอมก๋วยเตี๋ยวมาจะ 100 เนาะเจ้า เออ เจ้า เตี๋ยวมาจะ 100 200 200 นั่นวัดว่า อันนี้เดี๋ยวมาตักบาตรวันไหนก็ตั้งหื้อเนาะเจ้า โอนเต๊อะเนาะ เจ้า อี่แม่ เจ้า กั๋นโอนหาจันจะมาตักบาตรเจ้า เจ้า ขอบคุณ สาธุ วันนี้ก็ขอบคุณสะพานบุญอี่แม่เด้อ สาธุเจ้า เออ แม่กาบแก้ว ศรีอินทร์แก้ว วันนี้ไปบิณฑบาตบ้านอี่แม่เด้อเนาะ กับข้าวกับป๋า สาธุ สาธุ เออ วันพูกไปบ้านห้วยฮีเนาะ บ้านห้วยฮี ไปแอ่วหาแม่หม่อนเตียมบุญฟูกำก่อน ปี๋ใหม่นี่บ่ปะกั๋นกำเตื้อ สาธุเจ้า พระอาจ๋ารย์เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์รักษาสุขภาพโดยเจ้านะ แม่ทองเครือ ชัยกันทา และครอบครัว อนุโมทนาบุญ ขอบคุณแม่ทองเครือเน้อ แม่ทองเครือ ชัยกันทา ค่ะ สาธุ อนุโมทามิ อนุโมทิมาทามิ ก็งานของวิทยาลัยสงฆ์นครลำปางวันตี้ 7 ตี้ 8 เนาะ ศรัทธา วันตี้ 7 นี้ทักษิณานุปทานกิจตานอาคารหอประชุม วันตี้ 8 ก็ แล้วก็ตอนบ่ายจะมีก๋านนั้น งานเปิดโครงก๋านตั้งธรรมหลวงนครลำปางประจ๋ำครั้งตี้ 21 ประจ๋ำปี๋ 2568 ตี้วิทยาลัยสงฆ์นครลำปางเกาะคาเนาะ ใผจะเอาโฮงตานไป ใผจะร่วมปู๋จาอะหยังนะ ปู๋จาผางผาติดนะ ชุดละ 99 ปู๋จากัณฑ์เทศน์ 199 แม่เกสร ชัยวุฒินะ บ้านกาญกนก มาแล้ว เชียงใหม่ เชียงใหม่ เจียงใหม่ เจียงใหม่ บ่เกยหันหน้ากั๋นกำเตื้อ เอา บ่เอาปฏิทินกา มีก่อปฏิทินน่ะ ตั๋วมาหื้อเปิ้นดู โอ้ มาตั๋ว บอกตี้อยู่หื้อเปิ้นดู บอกตี้อยู่มา อ๋อ 87 บ้านเลขตี้ 87 87 ทับ 120 เอ้ย ทับ 2 เออ ลืมไปละ เดี๋ยวไปบอกใหม่ โอเค แม่จะอันฮอมไปโฮงตานตี้ละ 100 โฮงตานตี้ละ 100 โอเค แม่เกสร แม่โอนไปแล้วแม่จะโทรบอกกับเด้อ เจ้าแม่ ก่อนสิ้นเดือนนี่แหละ เจ้า อี่แม่ โฮงตานมีวันตี้อัน 31 กับวันตี้ 8 อี่แม่ อ๋อ เจ้า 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 เดี๋ยวค่อยโทรมาใหม่เนอะ ถ้าจ๋ำตี้อยู่ได้ก็โทรมาบอกกิม เจ้า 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 สาธุ แม่เกสร ชัยวุฒิ บ้านกาญกนก เชียงใหม่ เออ บ่หันหน้ากำเตื้อ ส่งปฏิทินไปเดี๋ยวได้หันแน่เนอะ แล้วจะผิดหวัง โอ้ แม่เยาวลักษณ์ ราชภัฏ แต่เจ๊าไปบิณฑบาตปะสักกำอ่ะ คุยกับอาจารย์เหมือนน่ะ สบายดีก่อเจ้า สบายดี แต่เจ๊าไปบิณฑบาตมาหากั๋นนี่ ปี๋ใหม่พระอาจารย์ด้วย โอ้ ปี๋ใหม่เปิ้นจะเก่าแล้ว 25 แล้ว เจ้า มันพอดีผมได้ฟังมาตางนี้เนาะ แล้วก็มันมีอย่างอื่นนะ พอดีผมบ่สบาย โอ้ เจ้า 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 แล้วก็ตี้ฮอมโฮงตานพระอาจ๋ารย์ อันนี้คือวัดตี้ไหนก็ได้ วัดศรีภูมิมา บ้านท่าส้มป่อย หลวงป้อพระครูอุดมสิริทัศน์ ติดเตดกำเมืองม่วนๆ น่ะ เจ้า อันนั้น ฮอมโฮงตาน 100 เจ้า แล้วก็ทำบุญ ทำบุญตวย 100 อ๋อ แม่เยาวลักษณ์ แม่เยาวลักษณ์ นามสกุลหยังก็แม่ ฟองมณีเจ้า อ๋อ ฟองมณี ฟองมณี ฮอมก๋วยเตี๋ยว 100 ทำบุญ 100 ฟอง ทำบุญ 100 เจ้า แม่เยาวลักษณ์ ฟองมณี ถูกต้องเนาะ จะโอนไปหื้ออาจ๋ารย์ทีหลังเนาะ เจ้า เมื่อไหร่ก็ได้ เอาสะดวกว่า อยู่ดี อยู่ดีมีสุขเจ้า อาจ๋ารย์สุขภาพแข็งแรง เจ้า แม่เยาวลักษณ์ก็เหมือนกั๋น สุขภาพแข็งแรง แข็งแรง ศรัทธาญาติโยม วันพรุ่งนี้ไปแอ่วบ้านห้วยฮี ใผจะไปตวยกั๋นบอกเน่อ จะไปฮับ จะไปแอ่วหาแม่ย่าหม่อนเตียมเน่อ แม่ทองรัตน์นะ แม่ทองรัตน์ แม่ทองรัตน์ แม่มณีสมบูรณ์เนาะ แม่หยังแถมนี่ แม่ปราณี แม่สวิง แม่วันดี ศรีอ่อนศรี เจริญปอน เอาอัน ไอ้แม่ อีแม่ เอาอันฮอมกับก๋วยเตี๋ยว 50 บาท และทำบุญ 50 บาทเด้อ อ๋อ อ่อนศรี เดี๋ยวแม่จะโทรไปหื้อ เอาโอนไปหื้อเด้อ เจ้า อีแม่ทำ 50 บวก 50 เดี๋ยวก็จะเป๋นปรุงข้าวเจี้ยไปหื้อเด้อ ฮะ อ๋อ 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 เจ้า เจ้า เออ บ่าเดี่ยวอ้วนอุดปุดเด้อเหรอ อีแม่ เนี่ย วันนี้น่ะ ระวังนี่จะเป๋นปรุงข้าวเจี้ยแหม น่ะ จ้างมัน นั่นนะ บ่ฮู้เยียะใดมันน่ะ บ่ฮู้เยียะใดมันน่ะ หื้อมันใค่อ้วนน่ะ เฮาแต้มใค่อ้วนนะ เด้อ สาธุเจ้า ปี้น้องบ้านปุ้นตวยเน่อ ปี้น้องตางบ้านป่าสัก บ้านโป่ง บ้านป่าสัก แล้วก็บ้านแม่เฟือง อี่ป้อมาแอ่วหาจิมเด้อ ไปแอ่ววัดศรีภูมิมาตวยกั๋น ไปฟังซอวันตี้ 30 วันตี้ 31 นี่เปิ้นตานออกก็จะได้ไปหัน ไปหันวัด ตี้ไปหันวิหารตี้เปิ้นแป๋งใหม่เนาะ เออ แม่จันดี เถ้ามณี บ้านท่าสี อดบ่ได้ อดบ่ได้แหละ เออ แม่บอกลูกไปวันนั้น หอมหื้อแม่กิ๋นเด้อ แม่จันดี เถ้ามณี 100 กับอันตังธรรมหลวง 100 เถ้ามณี เจ้า เจ้า 100 บวก 100 ตังธรรมหลวง 100 เจ้า สาธุ บุญฮักษา บุญฮักษา เจ้า เจ้า อ่ะ เป๋นก๋ำลังใจ๋ก็ดีแล้ว อีกชั่วโมงจะแวะไปกราบครับ ขอขมาด้วยครับ ไม่เจอพระอาจารย์แล้วไปกราบเคารพศพอดีตเจ้าคณะอำเภอแม่ทะ เดินทางกลับพะเยาแล้วครับ มาแล้วสองฉบับครับผม โอ้ ดีแล้ว ดีแล้ว ดีแล้วเน่อป้อ ดีแล้ว ศรัทธาญาติโยมท่านสาธุชนตังหลาย เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ปบกั๋นใหม่วันจันทร์เนาะ เจ๊าวันจันทร์ แล้วก็ปู๊นวันอังคาร พุธ พฤหัสเนาะ ปบปะกั๋นปู๊นแหม เจริญพร เออ อันนี้เปิดวิทยุไปตวยจบข่าว